비염의 한약 치료에 대해서 말씀을 드리겠습니다. 비염 환자들은 이제 반복적이고 고질적인 분들이 많습니다. 따라서 몸 내부의 원리를 바로잡아서 코의 염증이 반복되지 않도록 하는 목적으로 치료하는 것이 중요합니다. 세 가지 정도로 정리해 보겠습니다. 첫째는 이제 비장과 위장의 문제입니다. 위장에 음식 독소인 식적이 쌓이면 담음, 담적병이 심해지고 이것이 얼굴과 코의 순환을 방해하여 비염의 원인이 됩니다. 따라서 비염을 치료할 때 위장의 식적을 제거하는 처방을 사용하는 것이 도움이 될 때가 많습니다. 특히 소화비염의 경우는 더욱 효과적인 경우가 많은데요. 위장의 식적을 제거하면서 상체의 염증과 열을 다스리는 현계연교탕을 병행하여 사용하면 코막힘에 효과적인 경우가 많겠습니다. 두 번째는 비장의 기능을 보강하는 것입니다. 비염에 대표적으로 사용하는 처방으로 고준익기탕이 있는데 이 처방은 상체와 얼굴로 혈액순환을 도우며 몸의 면역력을 높여주는 상당히 유명한 처방입니다. 특히나 맑은 콧물, 코가 주르륵 고르는 콧물에 효과적인 경우가 많습니다. 현대 실험을 통해서도 면역력을 높여주는 처방으로 널리 알려져 있습니다. 세 번째는 신장 기능이 약하고 신장의 양기가 부족한 것입니다. 나무로 비유하자면 코는 이파리에 아랫배는 뿌리에 비유할 수 있겠는데요. 뿌리가 약하면 이파리도 시드른 것처럼 아랫배에 신장의 양기가 부족하면 추위도 잘 타게 되고 찬바람에도 예민해져서 코에 염증이 잘 생길 수 있습니다. 고질적이고 만성적인 비염 치료에 있어서는 신장 기능을 보강하고 양기를 보충하는 처방을 사용하면 상당히 효과적인 경우가 많을 수 있겠습니다.